야, 너 뭔데 자꾸 이렇게 내가 각 잡게 만들어? 아니 그지마, 각 잡을 수 밖에 어쩔 수 없어 어쩔 수 없잖아 야, 똑바로 해, 잡아 안잡게 해 잡아, 잡아 이, 이, 진짜 너, 아우 진짜 각 잡게 만들어, 진짜 너 왜 이렇게 맨날 각 잡냐? 너 왜 자꾸 각 잡게 만들어? 각 잡았다